이게 맛있는 음식을 먹으니까 배가 불러도 또 먹고 싶어. 요번에 가는 식당도 무지 기대되는 식당입니다. 청탄도화라고 한국어로 얘기하면 약간 순두부 요리 같은 거죠. 정말 기대되네요. 여기는 일단 입장하면서 들어오면서 카운터에서 먼저 주문을 합니다. 素肉豆花1份，豆花好的一份儿，再粉蒸肉，粉蒸肉是吧？再1份，还有夫妻肺片，粉蒸肉、夫妻肺片儿，还有汤圆一个，稍等一先这样下啊。，好。 저기 뒤에 보시면 저렇게 현판 같은 게 세 개가 보여요. 맨 위에 있는 건 탄도화라고 그래가지고 할아버지, 그 위에 또 할아버지. 두 분이 처음에 창업을 하셔가지고 1924년에 창업을 했대요. 제제. 이게 이 집의 시그니처 메뉴 도화라고 그래서 한국에서 얘기하는 순두부 같은 거죠. 이렇게 두부가. 上面这是我们自己做的手工的馓子，在中间 싼즈是什么? 这个就是馓子， 저 싼즈. 是用自己 이게 3,000년의 역사를 지닌 면 제조법으로 꼭 만든 면이래요. 그래서 먹을 때 이렇게 잘 섞어서 그 식감과 양념이 골고루 잘 섞이도록 하고 뜨거울 때 먹어야지 제맛을 느낄 수 있다고 이렇게 말씀을 하십니다. 자, 먹어볼까요? 이게 두부의 부드러움하고 이 면 아삭아삭 씹히면서 거기서 고소한 맛이 또 이렇게 싹 나와요. 그래서 나중에 이제 매콤한 맛이 싹 올라오는 게 이것도 그 식감이. 저는 만약에 눈 감고 먹는다면 순두부일지 모를 것 같아요. 그냥 부드러운 맛? 그냥 어떻게 보면은 뭐 계란 흰자 정도 풀어놓은 맛? 묘하게 중독되는 맛일까? 아까는 안 씹혔는데 지금 이 돼지고기 튀긴 게 떡볶이가 또 쫄깃쫄깃한 게 또 맛있네. 요번에 청도의 대표 요리 후치 페이피엔 한번 먹어보겠습니다. 페이피엔이라고 하면 허파 요리거든요. 청도의 후치 페이피엔의 특징은 4가지가 꼭 들어가야 된다는 거예요. 소의 혀, 머리고기, 소의 양, 소 허파. 이 4가지가 들어가야지 진짜 청도의 후치 베이피엔이라고 말할 수 있습니다. 아래는 야채, 살 고소하고 아래 고수가 잔뜩 들어가 있습니다. 여기 사천에 와서 한번 경험을 했기 때문에 잘 섞어줘야 됩니다. 잘못하면 큰일 납니다. 그래? 어쩐지. 국물 다 먹고 지금. 여기의 특징이 소스나 양념을 바닥에다 깔고 위에를 뭘 붓더라고. 네. 항상 사처럼 지금 저 먹어라. 역시 또한 고추기름이 많이 올라와 있습니다. 고추기름 빠질 수 없죠. 역시 식감이 어떤가요? 식감 좋습니다. 쫄깃쫄깃하네요. 이거는 차가운 요리예요. 한국에서는 냉채라고 그러시죠? 그리고 이거 여러 가지 이렇게 야채가 좀 들어가 있는 것 같은데 이 안에도 고추를 잘게 다져서 넣었어요. 그래서 야채를 이렇게 한 젓가락 딱 집어서 먹으면 더 매워. 근데 먹고 나서 한 10초 정도 지나니까 얼얼한 맛이 계속 유지가 되네요. 맵지만 소스가 맛있으니까 야채하고 같이 먹는 것도 맛있어요. 저는 이거 한 접시 더 먹고 싶네요. 먹을 거 많아. 네. 저 사장님이 지금 저렇게 쳐다보고 있잖아. 이거 위험해 이거. 쟤네들이 아직 배가 안 부르구나. 또 서비스 맡기면. 우리 마음을 앉아서 먹으면서. 아, 这碗面是我送给你们的面条，谢谢这碗面是我们家镇店宝，也是我祖爷创业的时候卖的第一个产品，它的名字叫豆花面，现在在全成都、全四川，这碗面条深受所有我们本地人的喜欢，这碗面你试试，好不好？谢谢。
아, 얼른 섞으시려네요. 안 섞으면 이게 뭉쳐서 안 풀어진대요. 또화면이라고 해서 순두부 면이죠. 그래서 면을 뽑아서 순두부를 섞었는데 이 면이 이 집의 초대 면이에요. 90년이 넘은 역사를 갖고 있는 면이랍니다. 최초의 이 면이 이 식당에서 시작된 면이죠. 원나잇 푸드트립 식구들이 가장 무서운 게 이거예요. 서비스를 준다든가 너무 반가워서 양을 많이 준다든가 이거 우린 이런 거 되게 무섭습니다. 어떤가요? 완전 다르네요. 되게 부드러워. 네, 이거 약간 좀 숨 먹는 듯한 느낌이었는데 이거는 진짜 하나의 비빔면 같은 사천 비빔 굉장히 맛있습니다. 이 집은 단맛을 전혀 선호를 안 하는 집이에요. 단맛이 없어요, 전혀. 그냥 그 양념 자체를 활용해서 단맛을 사용을 안 합니다. 만약에 여러분들이 중화권에 이렇게 놀러 간다. 그럼 이런 걸 봤을 땐 꼭 시켜 드세요. 이거 정말 맛있습니다. 찹쌀떡 안에다가 검정깨를 다져서 달짝지근하게 속을 만들어서 싸서 삶은 건데 정말 고소하면서 달짝지근하죠. 그래서 입에 딱 들어가면 그 부드러움은 이루 말할 수 없습니다. 이게 위를 굉장히 이렇게 보호해주고 속 쓰릴 때라든지 굉장히 큰 만찬을 먹고 나서 맨 마지막으로도 후식 식사로도 즐기는 요리 중에 하나죠. 자, 그럼 또 2개 클리어. 그래요. I'm broken down. I need your loving, loving. I need it now. When I'm without you, I'm something weak. You got me begging, begging. I'm on my knees. I wanna be needed. 어떻게 다 와 가는 거예요? 네, 다 왔습니다. 어우, 기대하셔도 좋습니다. 기대해도 좋아요? 야, 날씨가 많이 추워지고 있어. 야, 빨리. 저 어디 가는 거죠? 근데 사천에 와서 우리가 음식을 먹어봤을 때 이 정도 음식이면 계속 먹을 수 있어서 사천을 선택한 게 정말 잘한 것 같아요. 그러면 그러시면은 네. 그 청도에서 가장 매운 음식점 한번 가보시겠어요? 좋죠. 간판에 큰 고추 하나 그래 있는데 이게 또 뭔가 불안한데. 오늘 아마 몰라도 사천에 뭔가 진수를 맛보게 될 것 같은데. 你好，我们是在韩国来的，这边餐厅这个菜多辣呢？打汁，打汁什么？辣的头发有啊，是辣。 아, 스마. 이렇게 먹으면서 머리를 이렇게 긁으면서 먹는 그런 현상을 항상 이렇게 제가 머리 긁어드리겠습니다. 먹으면서 이렇게 머리 긁어드리면서 제가 머리 이렇게. 매운 건 괜찮은데 머리 안 빠질래나 몰라. 요즘에 숯도 찍은데. 우리 부르네요. 드디어 네, 드디어. 드디어 들어갑니다. 진짜 사천의 매운맛을 한번 보겠습니다.谢谢. 뜨거워. 요즘은 너무 뜨거워. 넌 나를 녹여버렸어. 제가 그 코하고 눈이 되게 민감한데 이 집 들어오면서 자꾸 재채기가 나오고 눈에서 자꾸 눈물이 나오는데 먹어보지 않았어도 벌써 그 매운맛을 느낄 수가 있네요. 지금 옆 테이블 저 안경 낀 친구 보니까 얼굴이 빨개져가지고 막 씩씩거리면서 먹는 게 저희가 메뉴를 이제 준비했는데 메뉴 이름은 물에 빠진 아름다운 개구리라는 어쩐지 여기 간판에 고추가 크게 있고 개구리 얼굴이 거기 딱 있더라고요. 얼마나 이쁘게 빠졌는지 한번 저희가 지켜보도록 하겠습니다. 나옵니다. 오 마이 갓.
장난 아닐 것 같은데. 네. 얼마나 매운지 일단 그 개구리를 하나 먹어볼까요? 아 이거 네. 네, 이게. 네. 이거 딱 먹었는데 입에 확 올라오는 거야. 매워서 먹기 힘들어요. 진짜 매워. 진짜 이거를 이거 우리가 진짜 먹기 힘들 것 같은데 이거 만약에 우리가 일단 한번 드셔보세요. 얼마나 매운지 빨리 한번 먹어보고. 자. 지금 여기에 야채, 개구리 이렇게 보면 완전히 얘는 고추 범벅에 이런 거 안에 보면 야 대단하네. 이거 우리가 먹으면 도장 몇 개 찍어줄 거예요. 이거 이런 걸 만약에 먹고 나면 틀림없이 다음날 화장실 가서 엄청 고생합니다. 그렇죠. 그러면 불똥 싸죠, 불똥. 불똥 쌉니다, 이거. 우리 하나 찍어주면 이거 안 먹고 포기할 거예요. 두 개는 줘야지 우리 먹겠습니다. 우리가 먹을 수 있을지 우리도 자신은 없어. 한번 도전을 해보겠어요. 너무 매워가지고. 이거 다 드시면은 그냥 두 개. 두 개. 네가 한 3분의 2 먹어. 내가 3분의 1 먹어. 제가 정말 열심히 3분의 1을 먹을게요. 너 3분의 2 먹어. 알겠습니다. 야, 그래야지. 자, 그럼 먹겠습니다. 먹겠습니다. 진짜. 매운맛을 먹게 되면 스트레스 같은 게 좀 풀리고 엔돌핀 같은 게 그냥 좀 팍팍 도는 것 같아요. 오. 야, 이거 눈물 콧물 나와서 못 먹겠다. 나도 한국에서 어느 정도 매운 거 먹는데, 이거는 제가 매운 거 먹은 중에 인생에서 최고 매운 맛이라고 얘기하는 거예요. 진짜 이거 최고 매운 맛. 저 옆에는 개구리 추가해서 먹네요. 추가해서. 개구리에. 양념을 더 추가해서 먹어요. 뭐라고? 여기가 이게 생강채라고. 생강채를 적게 먹고 고기를 먹는 게 요령이라고 하네요. 생강채 이렇게 많이 넣은 거는 잡내를 잡는 건데. 이거 생강채를 막 이렇게 채를 막 건져 먹었으니. 이게 황소개구리라고 그러네요. 넓적다리살인데 살도 되게 풍부해요. 진짜 닭고기 같아요. 감칠맛도 좋고 식감도 쫀득쫀득한 게 되게 맛있어요. 건더기를 이제 다 건져 먹었어요. 정말 매운 걸 즐기시는 분들은 꼭 한번 와봐야 될 것 같아요. 자꾸 매우니까 짜증나면서도 자꾸 또 먹게 되는 그런 매운맛. 보상 드릴게요. 감사합니다. 도장 2개.